สวัสดีจ้า มื้อนี้สาวเลยมาพาเพื่อนๆตำส้มตำปูม้าจ้ะ พริกสาวเลยตำไว้เรียบร้อยแล้วจ้ะ เคิ่งครกแล้วจ้ะ มาปรุงเครื่องกันเลยนะจ้ะ จั่งบ่เสียเวลาจ้ะ ใส่มะเขือเทศจ้ะ หรือว่ามะขี้เขียจ้ะ ใส่หลายๆ จั่งได้น้ำหลายๆจ้ะ ส้มตำปูม้าปลาร้าจ้ะ ขาดบ่ได้ปลาร้านัวๆจ้ะ ใส่ไปเลยทัพพีใหญ่ น้ำปลาจ้ะ สาวเลยกะๆเอาเด้อจ้ะ น้ำนางเอกจ้ะ น้ำปู เพิ่มความนัวจ้ะ ผงนัวจ้ะ ใส่หลายก็แซ่บหลายจ้ะ กะเอาเด้อจ้ะ มะกอกจ้ะ มะนาวบีบลงไปเลยจ้า มื้อนี้ตำปูม้านะจ๊ะ สาวเลยก็ตำเผ็ดเป็นพิเศษจ้ะ น้ำมะขามเปียกใส่ไปจ้ะ สองช้อน สามช้อน พอก่อน ตำเครื่องให้เข้ากันจ้ะ แค่เครื่องปรุงสาวเลยจะเคิ่งครกแล้วจ้ะ ยั่ว ยั่ว ยั่วให้เข้ากัน อุ้ย หอมน้ำมะนาว หอมน้ำปลาร้า น้ำลายแตกจ้ะ สาวเลยซิมกันเด้อจ้ะ เป๊ะเวอร์จ้ะ รอบเดียวผ่าน เส้นมะกอกลงไป ตำให้เข้ากัน นางเอกเอาลงไปจ้ะ ปูม้า ปูม้าสาวเลยล้างน้ำโซดาเรียบร้อยจ้ะ คนให้เข้ากันจ้ะเนี่ย ครกเบิ่งน้อยไปเลยเนาะจ้ะ เบิ่งจ้ะ จะสาวเลยสิเทสะฮาดให้เบิ่ง สีสันสุดยอดเลยจ้ะ ตำปูม้าสาวเลยพร้อมเสิร์ฟจ้า สีสันแซ่บนัวคักจ้ะ มาจ้า มากินนำสาวเลยจ้ะ แซ่บๆนำกันจ้า